네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 술과 함께라는 시를 읽어드리겠습니다. 술과 함께, 정철호. 오늘은 작은 잔으로 하랴, 큰 잔으로 하랴, 아무거나 줬소. 오늘은 육군으로 하랴, 해군으로 하랴, 아무거나 하소. 작은 거면 어떠리, 큰 거면 어떠리, 육해공군, 아무거나, 당신과 함께라면, 술과 함께라면. 술은 지우개입니다. 근심도 걱정도 술한 잔이면 깡그리 지워집니다. 남자에게 있어서 술은 고마운 존재입니다. 술은 즐거울 때나 슬플 때나 언제나 우리 곁에 있습니다. 직장 생활하면서 저는 일주일에 5일 정도는 술을 마신 것 같습니다. 하루는 상사와 마시고, 또 하루는 직장 동기들과 마시고, 또 하루는 후배들과 마시고, 주말에는 결혼식과 장례식장 가서 마시고, 또 하루는 친구들과 마시고, 그렇게 살아온 것 같습니다. 주로 소주를 많이 마셨습니다. 소주는 돈 없는 직장인들에게 부담 없는 주류입니다. 가성비가 좋다고 할까요? 적은 돈으로 금방 취할 수 있는 가장 이상적인 술입니다. 대학교 때는 소주에 새우깡도 먹었습니다. 술은 언제 어디서나 저에게 친구 같은 존재였습니다. 마음 맞는 친구와 밤새도록 마시던 적이 바로 엊그제 같은데 무슨 세월이 이리 빠른지 모르겠습니다. 세월이 가니 술도 양이 줄어듭니다. 옛날처럼 마시면 바로 망각의 강을 건너야 합니다. 가끔 술을 마시다 보면 그때 친구들의 얼굴이 떠오릅니다. 술은 추억의 보고입니다. 술과 함께 정처로 오늘은 작은 잔으로 하랴, 큰 잔으로 하랴, 아무거나 하소. 오늘은 육군으로 하랴, 해군으로 하랴, 아무거나 하소. 작은 거면 어떠리, 큰 거면 어떠리, 육해공군, 아무거나, 당신과 함께라면, 술과 함께라면. 네, 오늘은 술과 함께라는 시를 읽어드렸습니다. 감사합니다.